যেত্তে নাকি মানুষ মারা যাইবো, দুনিয়াত্তুন যেত্তে নাকি মানুষ এন্তেকাল গরিবো, রুহ যেত্তে আল্লায় লই যাইবোই, মানুষ ইবার নাম পরিবর্তন অই যাইবোই। আগে আছিল দে সলিমুদ্দিন, এহন হদ্দে সলিমুদ্দিনর লাশ। আগে আছিল দে আব্দুস সবুর, এহন হদ্দে আব্দুস সবুরর লাশ। এই লাশ ইবা যেত্তে নাকি এলাকাবাসী অল বেগ্গুনে কবরস্থানত দফন গরি আই যাইবোই। আই যনর ফরে পৃথিবীত এমন হনো দরদ বন নাই, যিবা ফোঁয়ারে কবরত থাইবো। বেগ্গুন কবরর উঅদ্দি মেডি জাফাই দিয়েরে আই যাইবোই। কবরর ভিতরে যেত্তে নাকি মুর্দা ইবা যাইবো, যাইয়েরে বলে দেইবো দে, মাথার ইন্দি উগ্গুয়া সুন্দর যুবকর আকৃতি ধারণ গরিয়েরে একজন পাহারাদার আইয়েরে থিয়াই থাইক্যে। তহন বলে মুর্দা ইবায় ফুছার লইবো, তুঁই হন? কবরর ভিতরে যেডে আঁর ফোয়া নু আইয়্যে, বাপ নু আইয়্যে, মা নু আইয়্যে, বন্ধু নু আইয়্যে, রাজনৈতিক দলর হনো কর্মী নু আইয়্যে, তুঁই হন এভাবে কবরর ভিতরে আইয়েরে আঁর মাথার ইন্দি আই থিয়াইয়্যো দে, তোঁয়ারে তো ন চিনিলাম। তহন বলে ওই 18 বছরগিয়া যুবক ইবায় বলে ডাক মারিবো, বন্ধু, আঁরে কেনে ন চিনিলা? আঁর নাম অইয়্যে দে 30 ফারা কোরআন। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے، چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কবরর ভিতরত্তু তাই ডাক মারিবো দে, বন্ধু, আঁরে কেনে ন চিনিলা? আঁই অইলাম দে কোরআন শরীফ। দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো, নিয়মিত তেলাওয়াত গরগিলা। আজিয়া যেত্তে কবরর মইধ্যে তুঁই একা অই গিয়ো গই, এতাল্লাই আঁই তোঁয়ারে পাহারাদারি গরিবল্লাই, তোঁয়ার সঙ্গ দিবল্লাই, তোঁয়ার বন্ধু হিসাবে তোঁয়ারে পাহারাদারি গইত্তো আইস্যি দে, সুবহানাল্লাহ। তইলে যিয়ান আঁরা বাদ দিয়্যি, ওডা হাজত আইবো দে ইয়ান। আর যিনর ফিছে আঁরা সময় ব্যয় গরি দিয়ে, ইন বেগ্গিন কবরর উঅদ্দি, বেগ্গিন কবরর উঅদ্দি। এক হাদিসত আছে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে হদ্দে, হদ্দে আঁই তোঁয়ারারে তিন্নো বন্ধুর বেফারে হইয়ুম নে? হওয়া বন্ধু। এই যুবক অল ভালা গরি ফুইন্নো ইয়া। বন্ধু বানো দুয়া। দুঁরিবার লাইক্কে তুইক্কে। এই আসল বন্ধু হন্নিন সয়া। আল্লার রসুলে হদ্দে সাহাবায়ে কেরাম অলরে, আঁই তোঁয়ারারে তিন্নো বন্ধুর বেফারে হইয়ুম না? সাহাবায়ে কেরাম অলে হদ্দে, হ হুজুর, ইয়া রসুলুল্লাহ, ন হন। হদ্দে উগ্গুয়া বন্ধু অইয়্যে দে, ইবা বন্ধুত্ব টিকাই রাহে দে হতক্কন, যেতক্কন জান আছে ততক্কন। জান শেষ অনর সাথে সাথে ইবা বন্ধুত্ব তিয়াগ গরে। আরেক প্রকারর বন্ধু অইয়্যে দে ইবা জান শেষ অনর সাথে সাথে বন্ধুত্ব তিয়াগ ন গরে। ইবায় জান শেষ অইয়েরও ঘন্টা 3 ঘন্টা আনিক বন্ধুত্ব রক্ষা গরে, ইয়ার ফরে কবরর ফার ফইয্যন্ত যাইয়েরে আই যাগই, ইয়ার ফরে ইক্কা আর ন যায় বন্ধু ইবা। আর উগ্গুয়া বন্ধু আছে দে ইবা দুনিয়াত, কবরত, হাশরত, এমনকি যেতক্কন বন্ধুরে লই জন্নতত ন ঢুকে, এতক্কন ফইয্যন্ত বন্ধু ইবায় নিজর সঙ্গ তিয়াগ ন গরে, বন্ধুত্ব ন ছাড়ে। এই তিন প্রকারর বন্ধুত্তুন হন বন্ধু বেশি ভালা অইবো? তোঁয়ারা হঅ চাই। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, যিবা জান বাইর অনর সাথে সাথে ছাড়িয়েরে যাগই, ইবা ঠিক ন। আবার যিবা কবরর ফার ফইয্যন্ত যায়, ইবা ওই জান বাইর অনর সাথে সাথে তিয়াগ গরি গেইয়্যে দে ইবা তোঁয়ারা বউত ভালা। আর ইতে তো জান বাইর অনর সাথে সাথে গেইয়্যই। ইতে হদ্দে, হবার সময় 2-3 ঘন্টা আরো এক্কা থাহি। আর সবচেয়ে ভালা বন্ধু অইয়্যে দে ইবা, যিবা দুনিয়াতও ফোঁয়ারে, কবরতও ফোঁয়ারে, হাশরতও ফোঁয়ারে, ফুলসেরাতও ফোঁয়ারে, ডাইরেক্ট জন্নত ফইয্যন্ত ফোঁছাই দে। ইয়াত্তুন ভালা বন্ধু আর কি আছে ইয়া রাসূলুল্লাহ? ইবাই সবচেয়ে ভালা বন্ধু। তো তবে আঁরারে অনেক্কা গরি জানাই দন দে কি, ই হন, বন্ধুউন হন। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবি, প্রথম নম্বর বন্ধু, যিবা জান বাইর অনর সাথে সাথে বন্ধুত্ব তিয়াগ গরে, কি হয়? لست منك ولست مني, আমি তোমার নয়, তুমি আমার নয়। ফুরা জিন্দেগিয়ান আঁরে অর্জন গরিবল্লাই, আঁরে হামাইবল্লাই উৎসর্গ গরি দিলা। আঁই এহন তোঁয়ার নয়, তুঁইও আঁর নয়। এন হইয়েরে যিবাই জান বাইর অনর সাথে সাথে বন্ধুত্ব তিয়াগ গরে, ইবা অইয়ে দে অনর দুনিয়ার সম্পদ, টিঁয়া ফইসা, জাগা জবিন, ব্যাংক ব্যালেন্স, বাড়িঘর, ইন অইয়ে দে অনর এমন বন্ধু, যেই বন্ধু জান বাইর অনর সাথে সাথে ডাক মারের দে, বন্ধু, لست منك ولست مني, আমি তোমার নয়, তুমি আমার নয়। ইবা অইয়ে দে ফইলা বন্ধু, হন্নুয়া? যিবাই জান বাইর অনর সাথে সাথে হদ্দে আঁই তর নয়, তুই আঁর নয়। ইবা অইয়ে দে কি? টিঁয়া ফইসা। ই জান বাইর অনর সাথে সাথে আর একজনরে গেইয়্যে। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا كلكم راع وكلكم مسؤول عن رعيته. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি মহিলা অলর পর্দা সম্পর্কীয় অনেক গুরুত্বপূর্ণ বয়ান পেশ গরিগন হযরতুল আল্লাম জনাব হযরত মাওলানা আলমগীর আজিজি সাহেব মুদ্দাজিল্লুহুল আলী। যা বয়ান অইয়ে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতর অংশ বিশেষ বরকতর উদ্দেশ্যে তেলাওয়াত গরিবো। ফাশাফাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবো। তেলাওয়াতকৃত আয়াতত আল্লায় ইমানদার অলরে সম্বোধন গরি উগ্গুয়া নির্দেশ জারি গরিবো। ইমানদার অলরে ডাহিয়েরে আল্লায় নসিহত গরের, সতর্ক গরের। কি সতর্ক গরের? এক নম্বরত হদ্দে নিজে বাঁচো, দুই নম্বরত হদ্দে নিজর ফরিবাররেও বাঁচো। কিয়ত্তুন বাঁচাইবো? আল্লায় ইয়ান হই দিয়ে, জাহান্নামত্তুন বাঁচো। ইমানদাররে ডাহি আল্লায় নির্দেশ দেদ্দে, হে ইমানদারগণ, قوا أنفسكم وأهليكم نارا। নিজেও জাহান্নামত্তুন বাঁচো, নিজর ফরিবার ফরিজনরেও জাহান্নামত্তুন বাঁচো। হনো এক্কান জিনিসত্তুন বাঁচতে চাইলে জিনিস ইয়ান সম্পর্কে ধারণা থাআ ফরে, জানা থাআ ফরে। হনিকিয়ে হনিকিয়ারে হইলে উডা কুত্তাত্তুন বাঁচিস। কুত্তা হন্নুয়া, ছঅল হন্নুয়া আগে চিনা ফরিবো, তই বাঁচিত ফারিবো দে। কুত্তারে ছঅল মনে গইল্লে, ছঅলরে কুত্তা মনে গইল্লে বাঁচিবো হাত্তুন? আল্লাহ হদ্দে তোঁয়ারা জাহান্নামত্তুন বাঁচো। এহন জাহান্নাম কি জিনিস ইয়ান আঁরা ন দেই দে হনোদিন। এনে মলই অলত্তু ফুনিদ্দে। তো বাইচ্চুম কেনগরি? এতাল্লাই আয়াতর তফসিরর মইধ্যে মুফাসসিরিনে কেরাম অলে লেহেদ্দে, হদ্দে ও জাহান্নামত্তুন বাঁচন মানি গুনাত্তুন বাঁচো। আল্লার যত নাফরমানি আছে, যাবতীয় নাফরমানি গুনাত্তুন যদি বন্দা বাইচ্চে দে অয়, আল্লায় বন্দা ইবারে জাহান্নামত্তুন বাঁচাই লইবো। সুবহানাল্লাহ। আর যে বন্দা গুনাত্তুন ন বাঁচে, তইলে বন্দা ইবাত্তুন গুনা গইর্গে দে হারনে জাহান্নামত যা ফরিবো। এতাল্লাই চালাক মানুষ, বুদ্ধিমান মানুষ যারা, ইতারা বাঘরে যেইল্লা ডরায়, জোঁরাফরে যেইল্লা ডরায়, গুনারে অইল্লা ডরায়। আর যারা বেকুব, ইতারা এই দুনিয়ার হায়াত ইয়ানর মইধ্যে খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়, এই স্লোগান ইবা দি দি, গরিগিয়ুম দেরি, সময় হডে গেইয়্যে নে, এত সঅর অইতে গরা ফরের নে, এন হই হই এমন দেরি গরি ফেলাইবো দে, এক পর্যায়ে যাই বুঝত আইবো দে, হায়রে, ফোয়া হাল গেইয়্যে দে ন বুঝি, জোয়ান হালে বুঝিয়েরও ন গরি, ইয়া তো বুড়া হালে বুঝত আইলেও গইত্তো চাইতে বল নাই দে গরি ন ফারির, জীবন্নান ধ্বংস অই যাইবো, নষ্ট অই যাইবো। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন ইমানদাররে ডাহিয়েরে হদ্দে, ও ইমানদার, তোঁয়ারা নিজেও জাহান্নামত্তুন বাঁচো, নিজর ফরিবাররেও জাহান্নামত্তুন বাঁচাইবল্লাই চেষ্টা গরো। নিজে কিভাবে বাঁচিবা? নিজেও গুনা ছাড়ি দো, পরিবাররে কিভাবে বাঁচাইবা? পরিবারর মইধ্যে যত প্রকারর গুনার পরিবেশ আছে, ইনত্তুন পরিবারর সদস্য অলরে বাঁচো। বন্দা যেত্তে গুনাত্তুন বাঁচিবো, আল্লায় নিজ দায়িত্বে বন্দা ইবারে জাহান্নামত্তুন বাঁচাই লইবো। সুবহানাল্লাহ। হদ্দে হুজুর, ইন কি সম্ভব নে? গুনাত্তুন বাঁচন্নান সম্ভব নে? কি হন অনরা? গুনাত্তুন বাঁচন সম্ভব নে? চেষ্টা গইল্যে সম্ভব, চেষ্টা ন গইল্যে অসম্ভব। অনে যেত্তে গুনাত্তুন বাঁচিবল্লাই চেষ্টা গরিবেন, অনর দিল নিয়ত যদি এরে পাক্কা থাকে দে, অনে যদি প্রতিজ্ঞা গরি গিয়ন দে, আঁই গুনা গইত্যাম ন, আল্লায় অনরে সেই নিয়ত, সেই পাক্কা প্রতিজ্ঞা গরি গিয়ন দে ইয়ানর হারনে গুনাত্তুন বাঁচিবল্লাই তৌফিক দিবো। ইয়ান আঁর চেষ্টার উঅর হতা। বন্দায় চেষ্টা গইল্যে ফারিবো। চেষ্টা ন গরি বই থাইলে, মানে চার দুয়ানর মইধ্যে টেলিভিশনত চাই থাকি, ইন্দি নামাজ চলের, হদ্দে গুনাত্তুন বাঁচি ন ফারির দিয়া, কেন গইত্যাম? এন হই বই থাইলে ইবা বাঁচি থাইক্তো ন। উডি আই যাগই গরিবো। এই বন্দা যারা যারা গুনাত্তুন বাঁচিবল্লাই চেষ্টা গরি গিয়ে, আল্লায় যুগে যুগে ইতারারে, বন্দার চেষ্টা যিয়ানদি শেষ অইয়ে, আল্লায় ইয়ানদি ইতারারে সাহায্য গরিবো। যেমন ইউসুফ আলাইহিস সালাম উগ্গুয়া আল্লার পয়গাম্বর। ইউসুফ আলাইহিস সালামরে গুনাত বাজাইবল্লাই জুলাইখায় হাজারো চেষ্টা গরি। চেষ্টা গইত্যে গইত্যে এক পর্যায়ে যাই হাফতুমহানার ভিতরে সাতখান রুমর ভিতরে সাতোয়ান দরজার মইধ্যে তালা লাগানো। এই অবস্থাত যাই জুলাইখায় ইউসুফ আলাইহিস সালামরে গুনার প্রস্তাব দিয়ে। দরজা বেগ্গিন বন্ধ। তহন জুলাইখায় ইউসুফ আলাইহিস সালামরে হঅর, কি হঅর? وراودته التي هو في بيتها عن نفسه وغلقت الأبواب وقالت هيت لك. قال معاذ الله إنه ربي أحسن مثواي إنه لا يفلح الظالمون. দরজা বেগ্গিন বন্ধ। জুলাইখায় ইউসুফ আলাইহিস সালামরে গুনার প্রস্তাব দিয়ে। ইউসুফ আলাইহিস সালামে সর্বপ্রথম গুনার প্রস্তাব ফুনিয়েরে কি হঅর? মাআযাল্লাহ। আঁই আল্লার হাছে আশ্রয় চাইর, ফানা চাইর। খবরদার, আঁই গুনা গরিত দিতাম ন। তহন জুলাইখায় বলে অনেক প্রকারর কৌশল অবলম্বন গরে। এত্তে এক্কান কৌশল অইয়ে দে, হঅর ফাডা এক্কান দি, এডে রুম ইয়ানত আছে দে মূর্তি হদুন, উন এনগরি জাফাই দের। ইউসুফ আলাইহিস সালাম হদ্দে, কেন গরিবি দে? জাফাই দিয়ে অদুন কি? অদুন অইয়ে দে আঁর খোদা। মারে, তো তোঁয়ার খোদারে জাফাই কে দিয়ো? হদ্দে খোদার সামনে বেকইশ্যা হাম গইল্যে শরম ন লার নে? এতল্লাই ন দেহে ফান জাফাই দিয়ে দে। তো ইউসুফ আলাইহিস সালামে হদ্দে, ও তোঁয়ার খোদা যুন আছে, উনরে তো এক্কান হানির ফেডা জাফাই দিলে ন দেহে। আর আঁর খোদা যিবা আছে ইবা, সাত তবকা জমিনর নিচে, সাত সমুদ্দরর ভিতরে, হালা ফাত্তরর ভিতরে, উগ্গুয়া হালা ফিঁয়ারা আঁডেদ্দে, ঠেং হন্নানর মাঝে হদ্দুর ফাঁক আছে, ইয়ান তো আঁর আল্লায় দেহে। আঁই কেনে গরিয়ুম নাফরমানি? ইউসুফ আলাইহিস সালাতু ওয়াস সালামে বিভিন্ন অজুহাতে গুনাত্তুন বাঁচিবল্লা চেষ্টা গরের, কিন্তু জুলাইখা ইবা মানইন্যা ন। শেষে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে যেই জাগাত বইশ্যে, জাগা ইয়ানত্তুন দরজা ফইয্যন্ত এই 2-3 হাত যিয়ান জাগা আছে, ইউসুফ আলাইহিস সালামে চিন্তা গরের দে, আঁর হাম অইয়ে দে চেষ্টা গরন। বন্দার হাম অইয়ে দে কি গরন? চেষ্টা গরন। বন্দার হাম চেষ্টা গরন, চেষ্টা যিয়ানদি শেষ অইবো, আল্লার সাহাইয্য সাথে সাথে ইয়ানদি শুরু অইবো। সুবহানাল্লাহ। من طریق سعی می‌آرم بجا، لیس للإنسان إلا ما سعى، لیس للإنسان إلا ما سعى. বন্দার হাম অইয়ে দে চেষ্টা গরন, চেষ্টা গইল্যে আল্লাহ সাহাইয্য গরিবো। হদ্দে যেদ্দুর জাগা হালি আছিল, ইউসুফ আলাইহিস সালামে বইস্যে দে ইয়ত্তুন জাগার দরজা ফইয্যন্ত দুঁর মারি গিয়ে। ইউসুফ আলাইহিস সালামর চেষ্টা শেষ, আল্লার গায়েবী সাহাইয্য শুরু, সমস্ত দরজা বেগ্গিন চাবিবিহীন, তালা বেগ্গুন খুলি গিয়ে, ইউসুফ আলাইহিস সালাম দুঁর মারি। সুবহানাল্লাহ। তইলে ইয়া বন্দায় যেত্তে চেষ্টা গরি গিয়ে, আল্লায় সাহাইয্য গরি গিয়ে নে ন গরে? তো আঁই চেষ্টা গরি চাইয়ে না, ফরীক্ষামূলক অইলেও এক সাপ্তা উয়ান আঁই চেষ্টা গরি, 2 সাপ্তা উয়ান চেষ্টা গরি, 1 মাস উয়ান চেষ্টা গরি, হমাসম এক্কান দিন অইলেও ফরীক্ষামূলক চেষ্টা গরি চাই, আঁই আজিয়ার ফুরা দিন ন, এক্কানও আল্লার নাফরমানি ন গরি গিয়ুম, এক ওয়াক্ত নমাজও ন ছাড়ি গিয়ুম। চাই উগ্গুয়া বন্দায় যদি এক দিনর লাই এইল্লা প্রতিজ্ঞা গরে দে অয়, বন্দায় চেষ্টা গইল্লে ফারিবো না ন ফারিবো? কিন্তু আঁরা গরি কি? অত গই। ইন আস্তে আস্তে গরি গিয়ুম দেরি, এই যে হড়ে গেইয়ে গই নি? এই যে আঁর বাফ আছে, দাদা আছে, আঁই কি মরি যাইর গই দে, আস্তে আস্তে গরি ধরি গিয়ুম দেরি। এই ধরি গিয়ুম দেরি, গরি গিয়ুম দেরি, গইত্তে গইত্তে এমন এক মুহূর্ত আই যাগই দে, হঠাৎ গরি নিজর ফুরা জীবনর উঅর আফসোস আই যাগই, কি গইল্লে? এতাল্লাই নাফরমানিত্তুন বাঁচিবল্লাই চেষ্টা গরো, গুনাত্তুন বাঁচিবল্লাই চেষ্টা গরো। সুয়াবর হাম, ভালা হাম বেশ গরি ন ফারো রি, কিন্তু আমলনামাত যদি গুনা ন তাহে দে অয়, নাফরমানি যদি ন গরন দে অয়, তইলে অনল্লাই জন্নত নিশ্চিত। আর যদি এর ইন্দে এক ঢাহদি কিছু কিছু ভালা হাম গইল্লেন, আর এক ঢাহদি 24 ঘন্টাত 12 ঘন্টা নাফরমানি গইল্লেন, তইলে নাফরমানি গুনা যদি বেশ অই যায়গই দে অয়, ময়দানে মাহশরত আল্লাহ যদি নারাজ অই যায়, তইলে দেইবেন দে আল্লাহ পাক রব্বুল আলামিন যদি নারাজ অই গিয়ে দে অয়, জাহান্নামর ফায়সালা যদি অই যায়গই দে অয়, তহন আর বাঁচন নাই। এতাল্লাই হাদিস শরীফর মইধ্যে আল্লার পয়গাম্বরে বয়ান ফরমাদ্দে, সবচেয়ে চালাক মানুষ অইয়্যে দে ইবা, যিবা দুনিয়ার মইধ্যে নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিয়েরে আল্লার হাঁছে যায়, বই থাইয়েরে ন যায়, খেলাধুলা হাইয়েরে ন যায়, কিছু ফরকালল্লাই তৈয়ার গরি আমল গরিয়েরে যায়। ইবা অইয়্যে দে পৃথিবীর সবচেয়ে চালাক মানুষ। আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, পৃথিবীর সবচেয়ে চালাক মানুষ অইয়্যে দে ওই মানুষ, বুদ্ধিমান মানুষ অইয়্যে দে ওই মানুষ, من دان نفسه, যিবায় নিজর মন মতো ন চলে, وعمل لما بعد الموت, মৃত্যুর ফরল্লাই আমল গরিয়েরে যায়। কিয়া? দুনিয়ার মইধ্যে যেদিগ্গিন অনর সঙ্গী আছে, যেদিগ্গিন অনর সঙ্গী দুনিয়ার মইধ্যে অনে জোয়ার গইত্তো লাইগ্গন, যত প্রকারর বন্ধু আছে, রাজনৈতিক দল আছে, সব কিছু অনর ফোঁয়ারে তাইবো দে হতক্কন? যেতক্কন ফইয্যন্ত অনর ভিতরে রুহ আছে ততক্কন। রুহ বাইর অনর সাথে সাথে ফুরা জিন্দেগি ভর হামাইয়্যো দে সম্পদ, এত সুন্দর গরি বাইন্দো দে বাড়ি, ইন বেগ্গিন হন ছাড়া অনর সন্তান মালিক অই যাইবো। অনত্তুন হোয়া ফইত্তো ন। এই আঁই মরি যাইয়ুম ফাল্লার উডা নিয়া। আঁর ঘর ইয়ানত তরা তাহিস, আঁর ব্যাংকর টিঁয়া সুদুন তরা লইস, জবিন ইন বেগ্গিন তরা লইস, ইন হোয়া ফইত্তো ন। হন ছাড়া ইন বেগ্গিন আরেকজনর আন্ডারে যাইবো। অনে অর্জন গরি গিয়ন দিন আরেকজনে ভোগ গরিবো দে, অনে ভোগ গরিত ফাইত্তান ন। ইয়া, দুনিয়া হইল্লা হইতারন নি? আইয়্যে দে কিছু ছাড়া, আইয়েরে হইজ্জা গরে বেগ্গিনল্লাই, যায় দে কিছু ছাড়া, তার নাম দুনিয়া। হ, দুনিয়া হারে হয়? আইয়্যে দে কিছু ছাড়া। আবার আইয়েরে ইবা যত বড় অর, যিয়ান ইয়ানল্লা হইজ্জা গরে। ইয়ান অইতে লইতো চায়, ইয়ান অইতে লইতো চায়, জবিন অইতে লইতো চায়, মার্কেটর বেগ্গিনর মইধ্যে ইতা দখলদারিত্ব গইত্তো চায়। কিন্তু আবার যাইবার সমত যাগই দে কিছু ছাড়া। আইয়ানিও কিছু ছাড়া, জানিও কিছু ছাড়া, এই মাঝদি অল্ফ হায়াত, ইয়ানর মইধ্যে বেগ্গিনল্লা হইজ্জা গরি যাই, বেগ্গিন হইজ্জা গরি গরি, হারাম তরিকায় অবৈধ পদ্ধতিয়ে সম্পদর পাহাড় জোয়ার গরি গিয়ে, ব্যাংক ফুরাই ফেলাইয়ে টিঁয়া দি, রোড ফুরাই ফেলাইয়ে গাড়ি দি, ইন বেগ্গিন গরিয়েরে যেদিন দুনিয়াইত্তুন যারগই, যাইবার সমর মইধ্যে দুনিয়াইত অর্জন গরি গিয়ে দে সম্পদ ইন এক্কানও ফোঁয়ারে যাইবো না, হঅ চাই। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ তুঁই দুনিয়ার মইধ্যে যেদিক্কিন অর্জন গরিবা গরো, ইন থাইবো দে বেগ্গিন একুলে। হ্যাঁ, যদি আমল গরি গিয়ো দে, নিয়মিত কোরআন মজিদর তেলাওয়াত গরি গিয়ো, ও পর্দার আড়ালর মা বইন অল, ও এলাকার মুরব্বি অল, জওয়ান ভাই অল, মুসলমান অলর এক্কান ঐতিহাসিক এবাদত একেবারে বিলুপ্ত অই গিয়ই, ভুলি গিয়ই, সমাজর প্রত্যেকটা ঘরত্তুন একেবারে উডি গিয়ই। ইয়ান অইয়্যে দে বই বইয়েরে কোরআন শরীফর তেলাওয়াত গরন। এই এবাদত্তান মুসলমান অলে আঁজাই ফেলাইয়্যে। কোরআনে মজিদর তেলাওয়াত গরো, অর্থ বুঝো বা ন বুঝো, বই বইয়েরে কোরআন শরীফ ফরো, ফরিত ন জানিলে হম আজ হম ওঁল অইলেও আঁডো, লাভ কি অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا وضع الميت في قبره جاء القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, যেত্তে নাকি মানুষ মারা যাইবো, দুনিয়াত্তুন যেত্তে নাকি মানুষ এন্তেকাল গরিবো, রুহ যেত্তে আল্লায় লই যাইবোই, মানুষ ইবার নাম পরিবর্তন অই যাইবোই। আগে আছিল দে সলিমুদ্দিন, এহন হঅদ্দে সলিমুদ্দিনর লাশ। আগে আছিল দে আব্দুস সবুর, এহন হঅদ্দে আব্দুস সবুরর লাশ। এই লাশ ইবা যেত্তে নাকি এলাকাবাসী অল বেগ্গুনে কবরস্থানত দফন গরি আই যাইবোই। আই যঅনর ফরে পৃথিবীত এমন হনো দরদ বন নাই, যিবা ফোঁয়ারে কবরত থাইবো। বেগ্গুন কবরর উঅদ্দি মেডি জাফাই দিয়েরে আই যাইবোই। কবরর ভিতরে যেত্তে নাকি মুর্দা ইবা যাইবো, যাইয়েরে বলে দেইবো দে, মাথার ইন্দি উগ্গুয়া সুন্দর যুবকর আকৃতি ধারণ গরিয়েরে একজন পাহারাদার আইয়েরে থিয়াই থাইক্যে। তহন বলে মুর্দা ইবায় ফুসার লইবো, তুঁই হন? কবরর ভিতরে যেডে আঁর ফোয়া ন আইয়্যে, বাপ ন আইয়্যে, মা ন আইয়্যে, বন্ধু ন আইয়্যে, রাজনৈতিক দলর হনো কর্মী ন আইয়্যে, তুঁই হন এভাবে কবরর ভিতরে আইয়েরে আঁর মাথার ইন্দি আই থিয়াইয়্যো দে, তোঁয়ারে তো ন চিনিলাম। তহন বলে ওই 18 বছরগিয়া যুবক ইবায় বলে ডাক মারিবো, বন্ধু, আঁরে কেনে ন চিনিলা? আঁর নাম অইয়্যে দে 30 ফারা কোরআন। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے، چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কবরর ভিতরত্তু তাই ডাক মারিবো দে, বন্ধু, আঁরে কেনে ন চিনিলা? আঁই মইধ্যে কোরআন শরীফ, দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো, নিয়মিত তেলাওয়াত গরি গেইলা। আজিয়া যেঁত্তে কবরত মইধ্যে তুঁই একা অই গিয়ো গই, এতাল্লাই আঁই তুঁয়ারে পাহারাদারি গরিবল্লাই, তুঁয়ার সঙ্গ দিবল্লাই, তুঁয়ার বন্ধু হিসাবে তুঁয়ারে পাহারাদারি গইত্তো আইস্যি দে, সুবহানাল্লাহ। তইলে যিয়ান আঁরা বাদ দিয়ি, ওডা হাজত আইবো দে ইয়ান। আর যিনর ফিছে আঁরা সময় বিয়াই গরি দিয়ে, ইন বেগ্গিন কবরর উঅরদি, বেগ্গিন কবরর উঅরদি। এক হাদিসত আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে হঅদ্দে, হঅদ্দে আঁই তুঁয়ারারে তিন্নুয়া বন্ধুর বেফারে হইয়ুম নে? হউয়া বন্ধু। এই যুবক অল, ভালা গরি ফুইন্নো ইয়া। বন্ধু বানো দুয়া। দুঁরিবল্লাই ইক্কা তুই ইক্কা। এই আসল বন্ধু হন্নিন চঅয়া। আল্লার রসুলে হঅদ্দে সাহাবায়ে কেরাম অলরে, আঁই তুঁয়ারারে তিন্নুয়া বন্ধুর বেফারে হইয়ুম না? সাহাবায়ে কেরাম অলে হঅদ্দে হঅ, হুজুর, ইয়া রাসূলুল্লাহ, অনে হঅন। হঅদ্দে উগ্গুয়া বন্ধু অইয়্যে দে, ইবা বন্ধুত্ব টিকাই রাহে দে হতক্কন, যেতক্কন জান আছে ততক্কন। জান শেষ অনর সাথে সাথে ইবা বন্ধুত্ব তিয়াগ গরে। আরেক প্রকারর বন্ধু অইয়্যে দে ইবা জান শেষ অনর সাথে সাথে বন্ধুত্ব তিয়াগ ন গরে। ইবা জান শেষ অইয়েরও ঘন্টা 3 ঘন্টা আনি বন্ধুত্ব রক্ষা গরে, ইয়ার ফরে কবরর ফার ফইয্যন্ত যাইয়েরে আই যাগই, ইয়ার ফরে ইক্কা আর ন যায় বন্ধু ইবা। আর উগ্গুয়া বন্ধু আছে দে ইবা দুনিয়াত, কবরত, হাশরত, এমনকি যেতক্কন বন্ধুরে লই জন্নতত ন ঢুকে, এতক্কন ফইয্যন্ত বন্ধু ইবা নিজর সঙ্গ তিয়াগ ন গরে, বন্ধুত্ব ন ছাড়ে। এই তিন প্রকারর বন্ধুত্তুন হন বন্ধু বেশি ভালা অইবো? তুঁয়ারা হঅ চাই। সাহাবায়ে কেরাম অলে হঅদ্দে হুজুর, যিবা জান বাইর অনর সাথে সাথে ছাড়িয়েরে যাগই, ইবা ঠিক ন। আবার যিবা কবরর ফার ফইয্যন্ত যায়, ইবা ওই জান বাইর অনর সাথে সাথে তিয়াগ গরি গেইয়্যে দে ইবাত্তু বারা বউত ভালা। আর ইতে তো জান বাইর অনর সাথে সাথে গেইয়্যই। ইতে হঅদ্দে, হবার সময় 2-3 ঘন্টা আরো এক্কা থাহি। আর সবচেয়ে ভালা বন্ধু অইয়্যে দে ইবা, যিবা দুনিয়াতও ফোঁয়ারে, কবরতও ফোঁয়ারে, হাশরতও ফোঁয়ারে, ফুলসেরাতও ফোঁয়ারে, ডাইরেক্ট জন্নত ফইয্যন্ত ফোঁছাই দে। ইয়াত্তুন ভালা বন্ধু আর কি আছে ইয়া রাসূলুল্লাহ? ইবাই সবচেয়ে ভালা বন্ধু। তবে আঁরারে অনে এক্কা গরি জানাই দন দে কি, ই হন, বন্ধু হন। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, প্রথম নম্বর বন্ধু, যিবা জান বাইর অনর সাথে সাথে বন্ধুত্ব তিয়াগ গরে, কি হয়? লাস্তু মিনকা ওয়া লাস্তা মিন্নি, আমি তুমার নয়, তুমি আমার নয়। ফুরা জিন্দেগিয়ান আঁরে অর্জন গরিবল্লাই, আঁরে হামাইবল্লাই উৎসর্গ গরি দিলা। আঁই এহন তুঁয়ার নয়, তুঁইও আঁর নয়। এন হইয়েরে যিবাই জান বাইর অনর সাথে সাথে বন্ধুত্ব তিয়াগ গরে, ইবা অইয়্যে দে অনর দুনিয়ার সম্পদ, টিঁয়া ফইসা, জাগা জবিন, ব্যাংক ব্যালেন্স, বাড়িঘর, ইন অইয়্যে দে অনর এমন বন্ধু, যেই বন্ধু জান বাইর অনর সাথে সাথে ডাক মারেদ্দে, বন্ধু, লাস্তু মিনকা ওয়া লাস্তা মিন্নি, আমি তুমার নয়, তুমি আমার নয়। ইবা অইয়্যে দে ফইলা বন্ধু, হন্নুয়া? যিবাই জান বাইর অনর সাথে সাথে হঅদ্দে আঁই তর নয়, তুই আঁর নয়। ইবা অইয়্যে দে কি? টিঁয়া ফইসা। ই জান বাইর অনর সাথে সাথে আর একজনরে গেইয়্যই। হঅদ্দে আর উগ্গুয়া, এনে সাথে সাথে বেওয়াফাই ন গরে। কিছুক্ষণ থাহে, ইবা হন্নুয়া? বউ, ফুয়া, ভাই, বেরাদার, আত্মীয় স্বজন, ফারাইল্যা, প্রতিবেশী, দলীয় কর্মী। উনে জান বাইর অনর সাথে সাথে দেই ন যাগই। উন থাহে, গোসল আসল গরাই, মসজিদত্তুন আইট্টা আনিয়েরে কবরস্থান ফইয্যন্ত লই যাই, জানাজা ফরি দোয়া দিয়া গরিয়েরে, হনো মতে কবরর ফার ফইয্যন্ত লই যাই। ইবা অইয়্যে দে 2 নম্বর বন্ধু। ইবার তুলনায় ইবা বউত ভালা। এতাল্লাই, ও ইবাল্লাই বুলি ইবাল্লাই বেওয়াফাই ন গরিবি। টিঁয়াল্লাই বুলি ভাইয়ল্লাই বেওয়াফাই ন গরিবি। সম্পদল্লাই বুলি নিজর ফারাইল্যা মানুষ অলল্লাই বেওয়াফাই ন গরিবি। কিয়া? সম্পদ, টিঁয়া ফইসা যিন আছে, ইন অইয়্যে দে ও আতর ছাতা। এহন আছে, এহন নাই। অনে চঅন না, বউত মানুষ দেইবেন দে। কিয়ামতর আগে আগে, কিয়ামতর বিভিন্ন আলামত অলত এক্কান আলামত অইয়্যে ইয়ান। এককালে যারা ফিঁদিবল্লাই স্যান্ডেল ন আছিল। হাফিন, ফিঁদিবল্লাই হঅর ন আছিল, ঠেঙত দিবল্লাই স্যান্ডেল ন আছিল। হদ্দে ইতারা কিয়ামতর আগ মুহূর্তে এন লাম্বা লাম্বা বিল্ডিং বাঁধিবো দে, ইঁ চাইতো গেইলে মলইর টুপি ফরি যাগই। তার মানে, ইন এদ্দুর লাম্বা বিল্ডিং বাইন্দে দে, ইক্কে চাইলে টুপি গেইয়ই। হাদিস শরীফত আছে দে। وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. এতল্লাই টিঁয়া ফইসা ধন সম্পদ ইনরে কেন্দ্র গরি বেইয়ল্লা হইজ্জা ন গরিগিয়ো, ফারাইল্লা মিনষল্লা বেওয়াফাই ন গরিগিয়ো। কিয়া? তুঁই মরণর সাথে সাথে তোঁয়ার টিঁয়া ফইসা বেগ্গিন তোঁয়ারে তিয়াগ গরি যাইবোই, কিন্তু কবরর ফার ফইয্যন্ত তোঁয়ারে লই যাইবো দে তোঁয়ার ভাইয়ে, তোঁয়ার ফারাইল্লা, তোঁয়ার প্রতিবেশীয়ে, ইতারাল্লা বেওয়াফাই ন গরিগিয়ো। হদ্দে ইবা অইয়্যে দে 2 নম্বরর বন্ধু। আর উগ্গুয়া বন্ধু আছে, ইবা অইয়্যে দে সবচাইয়ে ভালা বন্ধু, ইবা হন্নুয়া? হদ্দে ইবা অইয়্যে দে দুনিয়ার মইধ্যে গরিগিয়ো দে আমল ইনিয়া। এই আমল ইন অনর ফোঁয়ারে মৃত্যুর সময়ও থাইবো, কবরতও থাইবো, হাশরতও থাইবো, পুলসেরাততও থাইবো। ইনে অনরে জন্নত ফইয্যন্ত ফোঁছাই দিবো। ইন অইয়্যে দে অ বন্দা, দুনিয়ার মইধ্যে যত নেক আমল গরিগিয়ো, ভালা আমল গরিগিয়ো, এই আমল ইন অইয়্যে দে কবরর মইধ্যে অনর সঙ্গী অইবো, ময়দানে মাহাশরত অনর সঙ্গী অইবো, পুলসেরাতর বিরিজত অনর সঙ্গী অইবো, অনরে লইয়েরে জন্নত ফইয্যন্ত ফোঁছাই দিবো। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতল্লাই এই কোরআনে মজিদর তেলাওয়াত এহন সমাজত্তুন একেবারে উডি গিয়ে। হনকিয়ার ঘরর মইধ্যে কোরআন শরীফর উগ্গুয়া তেলাওয়াতর, উগ্গুয়া আয়াতর তেলাওয়াতর হনো শব্দ নাই। এই এবাদত্তান এক্কেবারে ভুলি গিয়ি গই আঁরা। আস্তে আস্তে ইয়ান চালু গরো। কবরর মইধ্যে অনর সঙ্গী দিবো কোরআনে। হাদিস শরীফত আছে দে। মাথার ইন্দি কোরআন শরীফ আইয়েরে অনরে পাহারা দিবো। والصلاة عن يمينه. নমাজ ফরিগিয়ন দে নমাজ ইন আইয়েরে ডান ডাহদি অনরে পাহারা দিবো। والصيام عن شماله. রোজা থাইক্যন দে রোজায় আইয়েরে বাম ডাহদি পাহারা দিবো। وسائر الحسنات عند رجليه. অইন্যাইন্য যাবতীয় যেদিগ্গিন ভালা আমল গরিগিয়ন, ইন বেগ্গিন অনর ঠেঙর ইন্দি আইয়েরে চতুর্মুখী অনরে পাহারাদারি গরিবো। সুবহানাল্লাহ। এতল্লাই আল্লার পয়গম্বরে বয়ান ফরমার, الكيس من دان نفسه وعمل لما بعد الموت. পৃথিবীত সবচাইয়ে বুদ্ধিমান মানুষ, চালাক মানুষ অইয়্যে দে ওই মানুষ, যিবায় নাকি নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিগিয়ে। والعاجز, পৃথিবীত সবচাইয়ে বড় বেকুব মানুষ ওই মানুষ, যিবায় নাকি মন মতো চলে, وتمنى على الله, এবং আল্লার উঅর শুধু আশা গরি বই থাহে। আল্লার হতা ন মানে, শুধু আশার উঅর বই থাহে। ইবা অইয়্যে দে বেকুব মানুষ। উগ্গুয়া অইয়্যে দে আল্লার উঅর আশা থাআ ফরিবো। ডরও থাআ ফরিবো, আশাও থাআ ফরিবো। দুনিয়ানর সমন্বয় ইমান। ইয়া, এক গজা ডরন, ইয়ান উচিত নয়, এক গজা আশাত থাহন, ইয়ান উচিত নয়। ডরও থাআ ফরিবো, আশাও থাআ ফরিবো। তো আশা আছে দে ইয়ান কেনে বুঝিলেন? হদ্দে যাত্তুন আল্লার রহমতর আশা আছে, ইবায় এবাদত ন ছাড়ে, যাত্তুন আল্লার আজাবর ডর আছে, ইবায় গুনাহ ন গরে। ইবায় কি ন গরে? বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি ইয়ান হইয়্যে দে ফুরা জিন্দেগি ভর। আল্লার ডরে ডরো, আল্লার আশা গরো, আল্লার হতা ধরো, তিন হতা লই মরো, বেহেশতত যাই চরো। ফুরা জিন্দেগির ওয়াজ অইয়্যে দে ইয়ান। আল্লার হতা ধরন মানি আল্লার এবাদতর আল্লায় যিন অর্ডার দিয়্যে, এই অর্ডার ইন ফালন গরো। আল্লার ডরে ডরন মানি আল্লারে ডরাইয়েরে নাফরমানি ছাড়ো। আল্লার আশা গরন মানি চাইয়্যো, এবাদত গরদ্দে ইন লইয়েরে নিজর ভিতর অহংকার আই যাইবোই। হ্যাঁ? আঁর নান তাহাজ্জুদ ফরইন্না এডে হনিক্কা নাই ফুরা ফারাত। হেই, চাইয়ো, এইল্লা আই যাইবোই চাইয়ো। এইল্লা আই গেলে ইবা বড় মারাত্মক। ইবা সবচেয়ে বড় খতরার মধ্যে ইবা, والمخلصون على خطر عظيم, সবচেয়ে বড় খতরা অইয়্যে দে ইবা। ইবা কি? নিজে এবাদত গরের, নিজরে বড় আবেদ মনে গরের, আর গুনরে ঘিনা গরের। ইবা সবচেয়ে মারাত্মক। এতল্লা হদ্দে, আল্লার হতা ধরো, আল্লার ডরে ডরো, আল্লারে ডরাইয়েরে নাফরমানি ছাড়ো, আল্লার এবাদত গরো, কিন্তু গরদ্দে ইনর উঅর নিজে অহংকার ন আইবল্লাই, ইনর উঅর ভরসা ন গরি, ভরসা গরিবা দে আল্লার উঅর। ভরসা থাইবো দে হার উঅর? আল্লার উঅর। মুসা আলাইহিস সালামরে যেত্তে আল্লায় ফেরইন্নাত্তুন বাঁচাইয়েরে লই যারগই সাগরর মাঝদি টানেল বানাইয়েরে মুসা আলাইহিস সালামরে ফার গরাইয়েরে লই গিয়্যই। ইয়ার ফরে ফেরইন্নারে ডুবাই ফেলাইয়্যে। জাগা ভিন্ন নাকি অদরগান এক্কান? মাতো না ও। মুসা আলাইহিস সালামরে রাস্তা যিবা ফার গরাইয়্যে, ফেরইন্নারে ডুবাইয়্যে দে রাস্তা ইবাত। তো এক জাগাত দি একজনরে ফার গরাই দিয়ে, আর একজনরে ডুবাই কা দিয়ে? হয়তো মুসা আলাইহিস সালামর ভরসা আছিল দে আল্লার উঅর, রাস্তার উঅর ন। আর ফেরইন্নার ভরসা আছিল দে রাস্তার উঅর, আল্লার উঅর ন। অন্য নইলে চঅন না। মুসা আলাইহিস সালামরে যেত্তে মাই সন্দুক বানাইয়েরে সাগরত বাই দিয়ে ফেরইন্নার ডরে। ফেরইন্না স্বপ্নত দেইক্যে দে, ইতার রাজত্ব শেষ গরি দিবো। বনি ইসরাইলত্তুন উগ্গুয়া সন্তান আইবো। গণক অল বেগ্গুনরে ডাইক্যে। হদ্দে, এডে আঁর রাজত্ব শেষ গরিবো হদ্দে ইবা হন? আঁই তো أنا ربكم الأعلى। আঁরে ঠেকাদ্দে ইবা হন? আঁর রাজত্ব শেষ গরেদ্দে ইবা হন? হদ্দে বনি ইসরাইলত্তুন আইবো হদ্দে। তো বনি ইসরাইলত্তুন আইলে আজিয়ার তারিখত্তুন বনি ইসরাইলর উগ্গুয়া মরত ফোয়া বাকি ন রাবি, বেগ্গুন মারি ফেলা। অইতে অইতে প্রায় 12,000 বনি ইসরাইলর সন্তান হত্যা গরি ফেলাইয়্যে। মরত ফোয়া অইলে জবাই গরি দে, মাইয়াফোয়া অইলে বাকি রাহে। তা আরেকদিন মন্ত্রী অলে ফেরাউনরে হদ্দে, হদ্দে ইয়া তো আঁরার হাম যিন আছে, ইন আঁরা গরাই দে বনি ইসরাইলর উনর আতাই। এনগরি মরত ফোয়া মারি ফেলাইলে ভবিষ্যতে আঁরার হাম হর্ম ইন গরিবল্লা মানুষ হডে ফাইয়ুম? হদ্দে কেন গইত্তাম হদ্দে? হদ্দে এক বছর মারো, আর এক বছর ন মারো। এন আল্লার কি হুকুম চঅ? যে বছর ন মারিবার ফালা ফরিগিয়ে, এ বছর অইয়্যে দে হারুন আলাইহিস সালাম, আর যে বছর মারিবার ফালা ফরিগিয়ে, এ বছর অইয়্যে দে মুসা আলাইহিস সালাম। কিছুদিন ফরে ফেরাউনর হাঁছে আবার গণক অল আইস্যে। আইয়েরে গণক অলরে ডাহাইয়্যে দে ফেরাউনে, ডাহাইয়েরে হদ্দে, ওয়া, আবার এক্কা গনি ফরি চঅ চাই। ফোয়া যিবা বনি ইসরাইলত্তুন আইয়েরে আঁর রাজত্ব শেষ গরিবো, ইবা শেষ, ইবা জরাই জরাই দিয়ে নে ইতারা, বউত জরাই বুলি হদ্দে, এডে ইবা ফরিগিয়ে নে চঅ চাই। ইতারা গনি ফরিয়েরে হদ্দে না, ইবা তো দুনিয়াত আই গিয়্যই, এই যে বাঁচি আছে। ফেরাউনর মাথা বেটন অই গিয়ে, হদ্দে মারে। এদিন হরা সিকিউরিটির মধ্যে আইস্যে কেনগরি? আবার হদ্দে সেনাবাহিনী মোতায়েন গর, পুলিশর দ্বারা ন অইবো। উনে এরফের গরেদ্দে ফান লার। আবার যাইয়েরে চেক গরো। এহন যেত্তে চেকত আইয়ের, মুসা আলাইহিস সালামর মা বেশি পেরেশানত ফরি গিয়ে। কি গরিবো আতিক্কা? চিরনি অভিযান চলাদ্দে। এই অবস্থাত মুসা আলাইহিস সালাতু ওয়াস সালামর মায় উগ্গুয়া বাক্স ভরিয়েরে, তক্তা দিয়েরে উগ্গুয়া বাক্স বানাই, ফানিত দি বাই দিয়ে। এই যে ফানির বাক্স উগ্গুয়া যদি, তক্তা দি বানাইয়ে দে বাক্স ইবা যদি ফানিত বাই দিলে, এর ফানি ন ঢুকিবো? ফানি ঢুকিবার হতা। এডে যদি আরো মুসা আলাইহিস সালামরে শুয়াই দে, ইবা এব্বরে ডুবি ন যাইবোই? আবার মুসা আলাইহিস সালাতু ওয়াস সালামরে বাক্স ভরিয়েরে মায় সাগরত বাই দিয়ে দে এত্তে মুসা আলাইহিস সালামত্তু হনো শক্তি আছিল নে? এব্বে দুর্বল। কোরআন শরীফত আল্লাহ কি হর? أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني. إذ تمشي أختك فتقول هل أدلكم على من يكفله فرجعناك إلى أمك كي تقر عينها ولا تحزن. আল্লার কেন কুদরত! মুসা আলাইহিস সালাতু ওয়াস সালাম একেবারে দুর্বল, একেবারে দুধর বাচ্চা, মাসুম, নিষ্পাপ, উগ্গা ছোড বাইচ্চা, হনো শক্তি নাই, হইত ন জানের, হনো কিছু ধরিত ন জানের। এইল্যা এক্কান পরিস্থিতির মইধ্যে মুসা আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে মায়ে সাগরত বাই দিয়ে, রক্ষা গরিগ্যে দে হনে? আওয়াজ দি হঅ না, হনে? আবার ফেরাউন্নারে যেঁত্তে ডুবার, এত্তে ফেরাউন্নাত্তুন শক্তির অভাব আছিল নে? বাহিনীর অভাব আছিল নে? প্রশাসনর অভাব আছিল নে? আল্লাহ হারে হয়, এত পাওয়ারফুল শক্তির মালিকরে ডুবাইয়েরে মারি ফেলার, আর মুসা আলাইহিস সালামর মতো দুর্বল সন্তানরে গাছ দি তক্তা দি বানাইয়ে দে বাক্সর ভিতরে বাঁচাই ফেলার, তার নাম অইয়ে দে আল্লাহ। قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. মুসা আলাইহিস সালাতু ওয়াস সালামরে বাঁচাইতো চাইয়ে আল্লায়, বাঁচাই ফেলাইয়ে। ফেরাউনরে মাইত্তো চাইয়ে, মারি ফেলাইয়ে। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামরে যেঁত্তে ফেরাউনে দুঁরার, দুঁরাইতে দুঁরাইতে সাম্মদি সাগর। মুসা আলাইহিস সালাম আল্লার হাঁছে দোয়া গরিগ্যে, লাডি দি সাগরত বাড়ি মারিগ্যে, আল্লায় সাগরর ভিতর টেনেল বানাই দিয়ে, মুসা আলাইহিস সালামরে ফার গরাই ফেলাইয়ে। ফেরাউন্নে যেঁত্তে মাঝখানে গেইয়ে, দলর অভাব নাই, বলর অভাব নাই, প্রশাসন তার হাতত, সমস্ত বিচার বিভাগ তার হাতত, বল, শক্তি বেগ্গিন ইবাত্তুন ভরফুর। এরফরও ফানির মইধ্যে ডুবাইয়েরে মারি ফেলাইয়ে দে ফেরাউন্নরে হনে? এতল্লা হদ্দে, দুনিয়াত যত কিছু গরিবা, ইন এক্কানর উঅরে ভরসা ন গরিবা, বন্দায় কেবলমাত্র ভরসা গরিবো দে হার উঅর? تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش. অ বন্দা, এবাদত গরর, এবাদতর উঅর ভরসা ন গরিবা। দান সখাওয়াত গরর, ইনর উঅর ভরসা ন গরিবা, ভরসা গরিবা দে আল্লার উঅর। এতল্লা হদ্দে ওয়া আল্লার ডরে ডর, আল্লার হতা ধর, আল্লার আশা গর। আল্লার ডরে ডরন মানি আল্লারে ডরাইয়েরে গুনা ছাড়। আল্লার হতা ধরন মানি যাবতীয় আল্লায় যা এবাদত গইত্তো হইয়ে ইন গর। আল্লার আশা গরন মানি গরিগিয়ো they in লইয়েরে অহংকার ন গরিগিয়ো। আশা থাইবো দে আল্লার উঅর। এতল্লাই যারা বুদ্ধিমান, ইতারা আল্লার এবাদতও গরে, আল্লার রহমতর আশাও গরে। যারা বেকুব, ইতারা আল্লার এবাদত ন গরে, শুধু আশা গরে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হদ্দে, والعاجز من أتبع نفسه هواها وتمنى على الله. বেকুব অইয়ে দে ওই মানুষ, যিবা মন মতো চলে। আবার কিয়ে কিছু হইলে, হুজুর তারা যদি হয়, "ও, তুঁই এনগরি নাফরমানি গরদ্দে, হ্যাঁ, সুদত অইলেও তোঁয়ার নাম, ঘুষত অইলেও তোঁয়ার নাম, হ্যাঁ, হত্ত নোয়াজ ন ফরর, ফর্দা ন গরর, তুঁই এনগরি নাফরমানি গরদ্দে, আল্লায় মাইল্লে কেন গরিবা, আল্লায় জাহান্নামত দিলে কেন গরিবা?" ডঁর গরি উগ্গুয়া নিয়াশ ফেলাইয়েরে কি হয়? অ হুজুর, হদ্দে ইয়ান ঠিক। আল্লায় যেন গরে এরি, আল্লার উঅর ছাড়ি দি। এই শুধু আশার উঅর বই থাইক্কে, হনো এবাদতর ধারা হাঁছেও নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়াত্তুন বড় বেকুব পৃথিবীর মইধ্যে আর নাই। এতল্লা নিজরে চালাক বানো। এবাদত হম গরিত ফাইল্লেও হমাজ হম নাফরমানিত্তুন বাঁচো, গুনাত্তুন বাঁচো। বর্তমান গুনা গরন্নান এন সহজ অই গিয়ে দে, এক সময় মানুষ গুনা গইল্লে এদর উদর চাইতো, এদিক সেদিক এক্কা চিন্তা ভাবনা গইত্তো, আঁই গুনা গরিদ্দে ইয়ান মাইনষে দেইলে কি হইবো? এইল্লা এক্কা চিন্তা গরিয়েরে গইত্তো। আর এহন বর্তমান শুধু গুনা গরেদ্দে নয়, গুনা গরিয়েরে আরো অহংকার গরে। শুধু গুনা গরেদ্দে নয়, গুনা গরিয়েরে আরো ইয়ান আরেকজনরে প্রকাশও গরের। শুধু গুনা গরেদ্দে নয়, গুনা গরিগিয়ে দে ইয়ানর উঅর বাফে অইন্য অইন্য জাগাত যাইয়েরে ফোয়াইবার প্রশংসা গরের, উৎসাহিত গরের। হদ্দে ফোয়াইবা বিয়াই দোষ অই কেন? ইতে চাচারে হদ্দে, এদিন্না আঁল্লা হইজ্জা গরের দে। এনে শুয়র মাইরগে দে হদ্দে দাঁত বিষ গরি ফেলাইয়ে। এই চ, তুই হত বড় এক্কান অন্যায় গরি। এই অন্যায়র মইধ্যে কিয়া ইবারে সতর্ক গরিবো দূরর হতা, আরো বেগ্গুনে ইবারে উৎসাহিত গরে। হদ্দে আঁর ফোয়া আল্লাহ দিলে বেরেনি, বেশি গম উডা, কেনে? এদিন্না বলে জুয়া খেলা হাইয়েরে 20,000 টিঁয়া হামাইয়ে, আঁরে 5,000 টিঁয়া দিয়ে। এই চ, এক সময় নাফরমানি গইল্লে মানুষত্তুন এক্কান টেনশন লাগিতো, চিন্তা লাগিতো। আর এহন বন্দায় নাফরমানি গরের দে আছে, ইয়ানর হনো পেরেশানি। ও মারে, আঁই এক্কান গুনাহ গরি, আল্লাহর হুকুম ন মানি দে, ইয়ান লই আঁত্তু হনো শাস্তি ভোগ গরা ফরিবো নি, ইয়ানর হনো আফসোস অইবো না। হাদিস শরীফত আছে দে, অনত্তুন ইমান আছে নে নাই, ইয়ান বুঝিবেন কেনে? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا سرتك حسنتك وساءتك سيئتك فأنت مؤمن، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর নারী, হনো এক্কান ভালা হাম গরি অনত্তুন যদি আনন্দ লাগে, হনো এক্কান ভালা আমল গরিয়েরে মনত যদি খুশি আইস্যে দে অয়, আল্লায় আঁরে তাই গরাইয়ে, এইল্লা যদি ভালা আমল গরি দিলে ইতমিনান অয়, ভালা হাম গরিয়েরে যদি নিজে খুশি অইত ফারিগিয়ো দে অয়, আর হনো এক্কান হারাপ হাম গরনর সাথে সাথে অনত্তুন যদি টেনশন লাগের দে অয়, ডরাই গেইয়ো দে অয়, তইলে বুঝি ল গই, فأنت مؤمن। পয়গম্বরে ফরমার, তুঁয়ার ভিতর ইমান আছে। ভালা আমল গরি গিয়ো, খুশি লাইগ্যে। গুনার হাম গরি গিয়ো, টেনশন, পেরেশানি ধরি গিয়ে, ডরে ধরি গিয়ে, আল্লায় মারিবো নি হনো, হনো দুজখত দিবো নি, এইল্লা আল্লাহর আজাবর ভয় ইয়ান আই গিয়ে। তইলে বুঝিবা দে তুঁয়াত্তুন এহনো ইমান আছে। আর দেহা যার দে না, ভালা আমল গইত্তে শরম লার। বউত মানুষ আছে দে, মসজিদত যাইতে শরমায়, মসজিদত যাইতে শরমায়। দাড়ি ন রাহের দে কিয়ল্লা? শরমে। ভালা আমল গইত্তে শরম লাগের, আবার গুনার হাম গরিয়েরে আনন্দ গরের। উল্টা। রসুলে হদ্দে, ভালা আমল গরি যদি এরে তুঁয়াত্তুন খুশি লাগে, হারাপ হাম গরি যদি টেনশন লাগে, তুঁই ইমানদার। আর আঁর গান আঁই ইবার হিসাব গরি চাই, আঁত্তুন ভালা হাম গইত্তে শরম লাগের, গুনার হাম গরিয়েরে খুশি লাগের, তইলে বুঝি ল গই আঁর ভিতরে ইমান নাই, আঁত্তুন ইমান নাই। এক সময় গুনাহ গরন বেশি কঠিন আছিল, কিন্তু বর্তমান এন এক্কান পরিবেশ আঁরার সমাজত অই গিয়ে দে, 24 ঘন্টার মইধ্যে 16-18 ঘন্টা ফইজ্জন্ত। ভাইগ্য ভালা আল্লায় ঘুম এক্কান দিল বুলি। وجعلنا نومكم سباتا, এই আয়াতর তফসিরর মইধ্যে মুফাসসিরিনে কেরাম অক্কলে লেহের দে, ঘুম ইয়ান বলে আল্লাহ প্রদত্ত এন এক্কান এবাদত। ঘুম ইয়ান এন এক্কান এবাদত। হদ্দে ইয়ান এন এক্কান নিয়ামত। বন্দায় যদি ইয়ান ন গইত্তো চাইলেও বাইধ্য অইয়েরে গরা ফরে। হদিন নিয়ামত আছে দে, বন্দায় যদি ন চায় দে, তো গুয়াই ন লইয়ুম। ফুরাই গিয়ে। কিন্তু বাইধ্যকতা নাই। কিন্তু ঘুম ইয়ান বলে এন এক্কান নিয়ামত দে আল্লাহর, হনো উগ্গুয়া বন্দায় যদি হয় দে আঁই ঘুম ন যাইয়ুম, তো ন যাইয়েরে হদিন ন যাইত ফারিবো? আজিয়ার রাইত ইবা ন যায়, হালিয়ার ফুরা দিন ন যায়। তারফর দিন যেত্তে মগরিব অইয়ে, ইতে আস্তে আস্তে বগায় মাছ ধরার ফান এনে গরে। কিরে ওডা জুরর গা, তুই ঘুম ন যাবি হইতে হয়, ন যাইয়ুম, ন যাইয়ুম। আবার চোগর মইধ্যে বাম টাম দিয়েরে চোগ তো খাড়ি থাইক্কি। যেত্তে রাইতর 10টার ফর অইয়ে, নিয়ন্ত্রণ হারাই ফেলাইয়ে, এদ্দুরত ফরিয়েরে ঘুম গেইয়ে। তইলে কিয়া? হয়তো ঘুম যিয়ান আছে, ইয়ান এন এক্কান আল্লাহ প্রদত্ত নিয়ামত, বন্দা তুঁই ভোগ গইত্তো ন চাইলেও বাইধ্য অইয়েরে গরা ফরিবো। বাইধ্য অইয়েরে এই শুধু ইয়ান দিয়ে বুলি, এই যেতন ঘুম যার এতন ইয়ান। গুনাত্তুন বাঁচিত ফারের দে শুধু ইয়ান। আবার এহন এন উগ্গুয়া পরিবেশ অই গিয়ে দে, ইয়ানো গুনাত্তুন বাঁচো নাই কেনে? হানর ভিতর হেডফোন ঢুকাই দিয়ে, ইন্দি মোবাইলত চলের, ইতে ঘুম যার। তার মানে ঘুমর টাইম যিয়ান গুনাত্তুন বাঁচিবার এক্কান সুযোগ আছিল, বেইমান অলে ইয়ানও গুনার মইধ্যে বাজাই দিয়ে। তইলে এহন এ হতা হোয়া যাইবো দে, বন্দা এহন 24 ঘন্টাত 24 ঘন্টা নাফরমানি গরন সহজ। এব্বেরে ওপেন। আর ওয়াজে দোয়া মসজিদে টসজিদে গেলে এক্কা এক্কা বুঝত আইয়ে, এক্কা এক্কা ডর আইয়ে। ইন হতন, ওই যেতন মাইকর আওয়াজ ইয়ত আঁর সাম্মা আছে ততক্ষণ ইয়ে। এনে যাইবে শুধু তো ওরা। ই মলইর কি মলইয়ে ন হইবো কি? এদি ইমান ইয়েরে ওরা দুনিয়ার মইধ্যে চলিত ফারিবি নে? যারগিন তে ন হইবো কি? হইলে হক গই। হইলে হক গই। এন হইয়েরে অত অত হালিয়া সকালত্তুন আবার নাফরমানি। অনে কি মনে গরি গিয়ন নাকি? ইন্দি নাফরমানি গরাত্তা বিয়ান, ইন্দি আল্লার আজাব গজবত্তুনও বাঁচিবল্লা চেষ্টা গরিবান, কক্ষনো সম্ভব ন। এডে নারিকেল গাছ আছে না? সব আঁই নারিকেল তুয়াইবো ডাকি তারা। এন নারিকেল গাছ আছে না? হনো উগ্গো ফনা জুনো গিয়ই দে নারিকেল। হনো উগ্গো গাছত নারিকেল ফাগিয়েরে এব্বে জুনো গিয়ই। ফোয়ানা গিয়ই। এইল্লা উগ্গো নারিকেল গাছর গুরাত 5 নম্বর সিঙ্গেল চলের। জুমলাই বাতাস চলের। সিঙ্গেলও চলের, ইন্দি বাতাসও চলের। এই অবস্থাত যদি এলাকার হনো উগ্গো ফোয়া যাইয়েরে নারিকেল গাছর গুরাত থিয়াইয়ে এনগরি। থিয়াইয়ে, ইন্দি হুজুর আঁডি যাদ্দে, হুজুরে ফোয়া ইবারে ডাক মারি, "এই, তুই হারো ফোয়া? শফিক্কের ফোয়া ফানলা?" হদ্দে। হদ্দে, তুই নারিকেল গাছর গুরাত কা থিয়াই দেইক্কস ওডা? ইন্দি বাতাস বার। গাছত্তু নারিকেল ফরি মাথা ফাটি গেলে কেন গরিবি? বেকুব ফানলার। ফোয়াইতে হদ্দে, হারে বেকুব ডাইক্কো দে মলই? চিনো না আঁরে? হ্যাঁ, ছাত্র দলর সভাপতি। ন চিনো মানে। তো মাথার মইধ্যে নারিকেল ফইল্লে কেন গরিবি? কেন গরে? আঁই বেকুব বুলি টের গিয়ো না? ও তো মাথাত আত দিয়ুম দেরি। আচ্ছা, অনে হন চাই। নারিকেল ফাগি, জুনো ইয়েরে ফাগি গিয়ই দে। এইল্লা নারিকেল গাছর গুরার মইধ্যে থিয়াই থাইক্কে দে। ইবা যদি ইয়েরে নারিকেলত্তুন মাথারে বাঁচাইবাল্লাই যদি আত দে দে হয়, সম্ভব অইবো না, বাঁচিবো না? আত ন দিলে মাথা ফাটিবো দে হউয়া। উগ্গুয়ারি হউয়া। আত ন দিলে মাথা ফাটিবো দে হউয়া। আত দিলে হউয়া ফাটিবো দে? 11উয়া ন নে উয়া। ওঁলর মাথা 10উয়া সহ, নিজর মাথা সহ 11উয়া এক্কুবারে ফাটিবো। তই ইয়ত কেন গরা ফরিবো? যদি বাঁচাইতো মনে হইলে, মাথা 11উয়া বেগ্গুন বাঁচাইতো মনে হইলে কেন গরা ফরিবো? হদ্দে গাছর গুরাত্তুন সরি যও গই, গাছর গুরাত্তুন সরি যও গই। তুঁইও বাঁচিবা, মাথাও বাঁচিবো, আতও বাঁচিবো। ইয়ো তেমনি ভাবে আল্লার আজাব গজবত্তুন যদি বাঁইচতো চাইলে, পন্থা অইয়ে দে উগ্গুয়া ইবা কি? নাফরমানি যেডে চলের ইয়ত্তু সরি যও গই। নাফরমানিও গরিবা, আল্লার আজাবত্তুনও বাঁচিবা, ইয়ান কক্ষনো সম্ভব নয়। এতল্লাই নিজর জীবনরে নাফরমানি মুক্ত গরো, জীবনরে গুনাহ মুক্ত গরিবল্লাই চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنا نسألك رضاك والجنة، ونعوذ بك من سخطك والنار. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, রাইতর 11টার ফরে ঝড় বরসাতর মৌসুমত অনর এক বন্দার ঘরর উডানর মইধ্যে বইয়েরে, আয় আল্লাহ, আঁরা কিছু গুনাহগার অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। ইয়া আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, বিশেষ গরি সাহেবে দাওয়াতর, আয় আল্লাহ, এই ঘরর যেদুগ্গুন মুরব্বি অল কবরর বাসিন্দা অই গিয়ে, আয় আল্লাহ, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অই গিয়ে, কবরর আজাব মাফ ফরমা, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিও। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, সাহেবে দাওয়াতে যেই উদ্দেশ্যরে সামনে রাহি আজিয়ার মাহফিলর এন্তেজাম গরি গিয়ে, এই মাহফিল অনর দরবারত কবুল আর মঞ্জুর ফরমা। সাহেবে দাওয়াতর ঘরর যেদুগ্গুন সদস্য অল আছে, বেগ্গুনরে আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা। আয় আল্লাহ, সমস্ত দুশমন অলর দুশমনিত্তুন হেফাজত ফরমা। সমস্ত জাদু টুনা গরইন্যার জাদু টুনাত্তুন হেফাজত ফরমা। হিংসাত্মবোধক মানুষ অলর হিংসাত্তুন হেফাজত ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুনরে, আয় আল্লাহ, সমস্ত বড় বড় কঠিন কঠিন মারাত্মক রোগ বিয়াদিত্তুন হেফাজত ফরমা। ইয়া আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমা। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমা। আয় আল্লাহ, পৃথিবীর মানচিত্রর মইধ্যে ফিলিস্তিনি মুসলমান অলরে যেভাবে নির্যাতন গরি গিয়ে, বিশ্ব মুসলিমরে এক অইয়েরে সমস্ত বেঈমান অলরে মোকাবেলা গরিবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার পক্ষত্তুন, আজিয়ার মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মইধ্যে বখশিশ ফরমান আল্লাহ। পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যে, জিন্দেগির গুনাহ মাফ গরি দও। আবেদা জাহেদা নেককার দিনদার হিসাবে কবুল ফরমা। আয় আল্লাহ, সমস্ত ফুয়াছারে মা বাফর হতা মানইন্যা বানাই দিও। সমস্ত ফুয়াছারে মা বাফর হতা মানইন্যা বানাই দিও। আয় আল্লাহ, আঁরার ফুয়াছারে কবুল ফরমা, নেককার দিনদার পরহেজগার বানাই দিও। দুনিয়ার মইধ্যে ইজ্জতর সামান বানাই দিও, আখেরাতর মইধ্যে নেজাতর সামান বানাই দিও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, অনে দয়া গরিয়েরে আঁরা বেগ্গুনরে এন্তেকালর আগে আগে একবার অইলেও হারামাইন শরীফাইন জিয়ারত নসিব ফরমাইয়ন আল্লাহ। আয় আল্লাহ, সাহেবে দাওয়াতর যত প্রকারর হালাল ব্যবসা বাণিজ্য আছে, দিন বদিন উন্নতি তরক্কি দান ফরমা। আয় আল্লাহ, হালাল রুজি রুজগারত বরকত দান ফরমা। সমস্ত কঠিন মারাত্মক রোগ বিয়াদিত্তুন হেফাজত ফরমা। ফুয়াছা যারা লেহাফরা গরের, জেহেন জাকাওয়াত, স্মরণ শক্তি, বিদ্যা বুদ্ধি ভরপুর গরি দও। আয় আল্লাহ, আঁরার মা বাফ যারার বাঁচি আছে, হায়াতে তৈয়বা দান ফরমা। আঁরার দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। আয় আল্লাহ, আখেরি ফরিয়াদ, দুনিয়াত্তুন হন দিন হন টাইমত হন জাগাত যাইগই ন জানি। আয় আল্লাহ, হন টাইমত হন অবস্থাত মৃত্যুবরণ গরি ন জানি। আয় আল্লাহ, অনে দয়া গরি মৃত্যুর বিছানার মইধ্যে আঁরা বেগ্গুনরে উগ্গুয়া মুচকি হাঁসি দি কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.